ఫ్రెండ్స్ ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు అవర్ వీడియో. దిస్ ఈస్ యువర్ శివ. ఫ్రెండ్స్ ఈ రోజు వీడియో వచ్చేదానికి నేనైతే అమెజాన్ నుంచి ట్రైపాడ్ అయితే ఆర్డర్ పెట్టాను. ఈ ట్రైపాడ్ ని అన్బాక్సింగ్ చేస్తాను. ఈ ట్రైపాడ్ వచ్చి లాగర్స్ కి, యూట్యూబర్స్ కి, అలా ఇన్స్టాగ్రామ్ రీల్స్ తీస్తుంటారు. రీల్స్, మూవ్స్, టిక్ టాక్, టకాటక్ ఇలాంటి ఇన్ని తీస్తా ఉన్నా కూడా వీళ్ళకి కూడా ఈ ట్రైపాడ్ అయితే యూజ్ అవుతుంది. ఈ ట్రైపాడ్ తో పాటు ఎక్విప్మెంట్ ఏమేమి వచ్చింది అంతా ఈ అన్బాక్సింగ్ లో అయితే చూపిస్తాను. అలాగే ఈ ట్రైపాడ్ మనం ఎలా యూజ్ చేసుకోవచ్చు ఇవి కూడా చూపిస్తాను. సరే ఇంకైతే లేట్ చేయకుండా అయితే వీడియోలోకి అయితే వెళ్ళిపోదాం. తో పాటు ఒక మొబైల్ మౌంట్ అయితే వస్తుంది. ఈ మొబైల్ మౌంట్ వచ్చేదానికి మనం ఫోన్ పెట్టేసి వీడియో తీసుకోవడానికి యూజ్ అవుతుంది. దీనితో పాటుగా మనకు ట్రైపాడ్ అనే వస్తుంది. ఈ ట్రైపాడ్ని గొరిల్లా పోడ్ అని కూడా అంటారు. దీనితో పాటు మళ్ళీ బ్లూటూత్ కీ అయితే ఒకటి వస్తుంది. 400 పెడితే వస్తుంది, లేదంటే మీకు వద్దనుకుంటే 350లో వస్తుంది. ఈ బ్లూటూత్ కీ ఏం చేస్తుందంటే కొంచెం దూరం వరకు మనం కనెక్ట్ చేసి పెడితే వీడియో ఆన్ చేయడానికి, ఆఫ్ చేయడానికి ఈ కీ అయితే యూజ్ అవుతుంది. అది ఎలాగో ఈ వీడియోలో అయితే చూపిస్తాను చూడండి. ఈ 3 యాక్సెసరీస్ అయితే దీంట్లో వస్తాయి. మెయిన్ అయితే గొరిల్లా ట్రైపాడ్, ఇంకా 2 యాక్సెసరీస్ వస్తాయి. బ్లూటూత్ కీ, మొబైల్ మౌంట్ వచ్చేసరికి వీడియో తీయడానికి యూజ్ అవుతుంది. ఈ విధంగా అయితే మనం ఇప్పుడు చూపించిందా ఈ విధంగా అయితే మొబైల్ మౌంట్ని ఫిక్స్ చేయాలా. ఫిక్స్ చేసేసిన తర్వాత దాంట్లో మొబైల్ పెట్టి అయితే మనమైతే షూట్ అయితే చేయొచ్చు. ఈ గొరిల్లా పోడ్ని ఎన్ని రకాలుగా వాడాలో నేనైతే క్లిప్స్ అయితే చూపిస్తాను, లాస్ట్లో చూడండి. అన్బాక్సింగ్ లో అయితే ఇదైతే చూపించాను కదా, దీన్ని ఏమంటారంటే బ్లూటూత్ షూట్ అని అంటారు. దీని వల్ల ఏం యూజ్ అవుతుందంటే దీంతో వీడియో ఆన్ అండ్ ఆఫ్ అయితే చేయొచ్చు. దూరంగా ఉండి అంటే 1 మీటర్ 2 మీటర్స్ గ్యాప్ ఉండి అయితే ఆన్ అండ్ ఆఫ్ అయితే చేయొచ్చు దీని ద్వారా. ఇది ఎలా యూజ్ చేయాలి ఇప్పుడైతే చెప్తాను చూడండి. ఏం లేదు, ఫస్ట్ మీరు ఇది ఆన్ చేయాలా. ఆన్ చేసిన తర్వాత లైట్ వెలుగుతుందా, లైట్ వెలుగుతూనే ఉంటుంది. ఎప్పుడైతే మీ బ్లూటూత్తో కనెక్ట్ అవుతుందో అప్పటి వరకు మీరు దాని తర్వాత వచ్చేసరికి మీ సెట్టింగ్స్లోకి వెళ్ళి బ్లూటూత్ అయితే ఆన్ చేయండి. తర్వాత ఇలా ఏబీ షూటర్ అని చెప్పి వస్తుంది. ఇదేనో అది. మనం ఇప్పుడు ఏం చేస్తామంటే దీనిపైన ఒక క్లిక్ ఇచ్చామంటే ఆటోమేటిక్గా అది అనేది కనెక్ట్ అనేది అయిపోతుంది. కనెక్ట్ అయిపోయిన తర్వాత ఏం లేదు, నార్మల్గా అయితే వీడియోస్ తీసుకోవడమే. ఇంకా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసి అలాగే గంట సింబల్ క్లిక్ చేసి ఆల్ ఆప్షన్ క్లిక్ చేసి అంటే ఏ కొత్త వీడియో పెట్టినా వెంటనే మీకు నోటిఫికేషన్ రూపంలో వచ్చేస్తుంది. కనెక్ట్ చేసేస్తారో ఈ లైట్ వెలగడం అనేది ఆఫ్ అయిపోతుంది. ఇప్పుడు దీని తర్వాత నేను ఇప్పుడు డైరెక్ట్ ఇక్కడ మీకు స్క్రీన్ కట్ చేసి అయితే చూపిస్తాను చూడండి. వీడియో ఎలా ఆన్ అవుతుంది, ఎలా ఆఫ్ అవుతుందని చూడండి. ఇప్పుడు ఈ కీ ఉండాలా 1 టైం ప్రెస్ చేశాను, లైట్ అయితే వెలిగింది, ఆటోమేటిక్గా అది వీడియో అయితే ఆన్ అయింది. మళ్ళీ ఇప్పుడు ఒకసారి ప్రెస్ చేస్తాను చూడండి, మళ్ళీ అయితే ప్రెస్ చేస్తే మళ్ళీ ఆన్ అయింది. ఈ విధంగా మనం ఈ కీని అయితే యూజ్ చేసుకోవచ్చు. ఈ ట్రైపాడ్తో పాటుగా వస్తుంది. మీరు ఈ కీ వద్దనుకుంటే ఈ ట్రైపాడ్ అయితే 350కి వస్తుంది. మీ కీ కావాలనుకుంటే ఇది 400 రూపీస్ అయితే పడుతుంది ఈ ట్రైపాడ్. ఈ వీడియోలో అయితే ఈ ట్రైపాడ్ని ఇంకా ఎలా యూజ్ చేయాలని చెప్పి చిన్న క్లిప్స్ అయితే చూపిస్తాను చూడండి. ట్రైపాడ్ మీకు ఇంట్రెస్టింగ్ గా ఉంటే కింద డిస్క్రిప్షన్ లో లింక్ అయితే ఇస్తాను. బై అయితే చేయండి. అక్కడి నుంచి బై చేశారంటే యాస్టిక్స్ ఇదే ట్రైపాడ్ అయితే వస్తుంది. మీకు మళ్ళీ ఫాల్స్ అయితే రావు, వేరే ట్రైపాడ్ అలా ఇలా రాదు. సేమ్ యాస్టిక్స్ ఇదే ట్రైపాడ్ వస్తుంది ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఈ వీడియోలో తింటాను. నెక్స్ట్ వీడియో మళ్ళీ కలుసుకుందాం. సీ యూ ఇన్ ద నెక్స్ట్ వీడియో. బై బై. All the lies and all the times you cried, saying that I wasn't right, yet I was right by your side. You manipulator, playing games, your friends commentators, and I don't know what you say about our private conversations, but it's got 'em hating. Thanks to all the rumors you be claiming. It's cool, I'm done with you, so they can throw you a celebration. You go